มีดั่งงานตกแต่งต๋าตางดี บ่ได้บ่มี มีเตื้อปักจ้อปักตู เอาโสดมาจ้วยกั๋นเตรียมไว้ โอ้ จะขอขอบคุณละผู้ใหญ่ใจ๋ดี เป๋นบารมีของจันทร์ซ้อนั่งตาม เอามาอวดเปิ้นหื้อปี้น้องมาวงวานนะ เทศกาลเปิ้นว่าปี๋ใหม่แก้วอะ มีแผวตักจ้อตักตุงละคุณปู่คุณลุงเขาได้มาแอ่วอะ ได้มาหวนละจิตใจ๋ผ่องแผ้วตั้งเทศเป๋นจริง ให้สมยศไปปักแล้วยัง ปักแล้วค่ะ ช่วยกั๋นเนาะเนาะ กำเดียวเฮาจะอู้ละไปเถิงปี๋ใหม่ เอาใจ๋ใส่เจ็ดโบราณนาการนะ ไอ้สมยศกับอีน้องศรีพันธุ์สองคนนั้นนั่งถามเปลี่ยนกั๋นจ๋ากั๋นอู้ ปี๋ใหม่แก้วก็หรือว่าปี๋ใหม่เมืองว่าก้านกุ่งรุ่งเรือง ใผๆ เปิ้นก็ฮู้ แต่เปิ้นก็จะแห่ไม้กำเน่อ ไม้กำจอมตอง ลงมานี่กำนึ่ง จ้วยกั๋นละกะเถิงจ้วยงานวันมา ส่งกั๋นมาแบ่งทรัพย์ปันส่วน คนใดมาต้องกะเถิงม่วน แบ่งทรัพย์แบ่งส่วนมีเถิงสามเวที โอ้ ตางปู๊นเปิ้นมีหยังกั๋นบ่ ตางปู๊นเวทีใหญ่ต๋อนนี้เปิ้นประกวดตีกลอง กับของโบราณปื๊นบ้านนา สีมันนับจะเล่าไอ้กั๋น ตีกลองกับผู้จาแห่งกำ มีรายก๋านแข่งขันปี้ไอ้ เปิ้นแบ่งกั๋นว่าเป๋นส่วนเป๋นก๋าน ตี้งานละจะอู้บอกไว้ แบ่งปันปันส่วนอี้น้องมาบอกว่าหื้อไว้ กับตั๋วปี้อ้ายก็ตึงบ่เข้าใจ๋ จะต่างตังน้องละสีพันละอี้ใน ประกวดอันได้ละเสียงดังอยู่จ้องจ้อง ประเพณีละเปิ้นว่าปี๋ใหม่เมืองก้านกุ่งรุ่งเรืองมาหาและปี้แม่น้อง แม่วันนี้ เสียงสนั่นก้องเปิ้นจะแข่งละอะหยังละอี้น้องสีพัน โอ้ ต๋อนนี้แข่งได้หลายทีมแล้วเหมือนกั๋นนะไอ้เนาะ แข่งตีกลองปูจานะเจ้า มีกลองปูเจ้ แล้วมีกลองปูจา เป๋นของล้านนา และเป๋นของเมืองเหนือ เวทีนี้ก็เป๋นข้าวเป๋นเฟือง มาเปื้อมาเหลือว่าปี้น้องจาวบ้านนา มาวันนี้เปิ้นได้จัดได้แจ๋ง เอาจ้างพ่อแม่เสน่ห์อย่างคือลำเปิ้งลำ จิม อะหยังมาม่วนเจ๊นลำ มาแอ่วเล่นกะหดน้ำละมาแอ่วสงกรานต์บ้านเฮา โอ้ แหมเปิ้นจะว่าแก๊งแซวจีเนอะ สีพัน รอชอแล้วเนอะ เออเนอะ มีว่าตึงเสียงและต้องนักห้องเฮวหากั๋นกะบ่ได้ว่าอู้จาตางอัน หมู่เจียงซอจ้อยอุ้มซอเงิน ต้อนรับวงวานศิษย์เก่าจาวบ้าน เปิ้นว่ามีอย่างใดจะว่าไปจ๋นบก ตะวันบ่ตกห้ามหกลงหา อย่าไปเล่นแล้วนะวันเนี้ย ช่วงไปติ๊กติ๊กหนึ่งข้ามนี่มันจะก็ให้ ตะวันละบาดตกตึงบ่าหกละจากงาน จะไปส่งน้ำ นี่ก็ต้อยกั๋นละ ตะวันมีงานละเปิ้นเทศน์ละประกาศละจะบอกเออ ฟังให้แค่สิ่งอย่างอี้ ตะวันปี้น้องก็มานักก็มาหลาย ตึงญิงตึงจายก็เป๋นตี้อวดตี้อ้าง เอาพระสิงห์ออกมาส่งน้ำ ฝนก็ตกฮ่องๆ ไปเลย โอ้ เปิ้นว่าปี๋นี้ ศักดิ์สิทธิ์เนาะ เจ้า สุดยอด บ่ขาดน้ำ เทพพระสิงห์ งานประจ๋ำปี๋เป๋นประเพณีของเจียงใหม่รักษา แห่ไปเปิ้นเมื่อตะวา ศักดิ์สิทธิ์แต๊กาสาวน้อย มาวันนี้จะยกมือสา ของล้านนาบ่าด่างพร้อย จิม อะ ยังมาดีจื้นจอย ตั๋วสาวน้อยเล็ก ตั๋วบ่าวตี๋ พบกั๋นอยู่บนเวที ละมาโต้วันนี้เฮาจะได้อู้จ๋าตวยกั๋น วันมหาสงกรานต์จวนกั๋นเล่นน้ำ จะเจิญศรัทธาจาวบ้านจุมกั๋นมาเล่นน้ำมาทำบุญ โอ้ ป่อยนกป่อยป๋าเนาะน้องเนาะ เจ้า มีวันตี้เต้าใดพ่องแหม ป่อยนกป่อยป๋า มีดอกมะลิ บ่ใจ้สิ่งตี้ทำบุญเป๋นของสูง เปิ้นว่าศรัทธามาจ้วยสมทบทุน ตกต่ำไปลงมากองตึงใจ หรือว่ามาผ่อก๋านแสดง มีจุดต๋าวันแลงจะม่วนเล่นตี้ไหน เปิ้นมีกั๋นกี่วันครับ โอ้ มีกั๋น 3 วันเจ้าอ้าย เจิญปี้น้องละสิบสาวจาวบ้าน เป๋นดีอวดดีอ้างก็เป๋นสง่าราศี มาวันนี้ยังมาโจคดีงานประเพณี เจิญมันมาแอ่ว ก๋านแสดงมีปันเลอะเกี่ยมยำ มีคำราชก๋านเป๋นดีอวดดีอ้าง ขอเจิญจวนละปี้น้องจาวบ้าน เปื้อมาแอ่วประตู๋ตาแป้ง วันตี้ 13 14 15 ป้อลุงปี้น้าตึงบ่ได้หวนแห่ มาวันนี้ก็ตี้ประตู๋ตาแป้ง ดีนักแก่บ่น้อย มาสรงน้ำละพระพุทธองค์ จะเป๋นสิริมงคล ตึงบ่ด่างพร้อย จิ่มมีตังหลังเฮานี้ ตั๋วสาวน้อยเจ้าก็ยกมือสาว ก็จะเจิญนักท่องเที่ยวเฮามา ละบ่าเดี่ยวเวลามันก็ไวมาแล้วอะ แต่ว่าฝนห่าหลวงเปิ้นฮ้องกั๋น ละว่าฝนห่าแก้วอะ จะได้ตกลงมาแล้ว จะเจิญเปิ้นมาแอ่วฟังซอง โอ้ มันม่วนมันงาม มันตึงบ่ฮ้อนนะน้องเน่อ เจ้า ว่าจะขอเอาใจ๋เจิญนักท่องเที่ยว จะเจิญมาแอ่ว จะเจิญมาสา เจิญมาปักจ้อตรงใจ๋แหมกา เจิญมาทำบุญใส่บาตรปี้อ้าย คุณแม่เปิ้นมาจากไหน จะถามป้อจายละสมยศปี้อ้าย แม่ แม่มาจากไหนเจ้า โอ้ แม่ เฮามาสังกาสังเกต อี่แม่มาจากกรุงเทพฯ หนตางมันก็ไก๋ มาแอ่วหาว่าลูกเมียโล่งใจ๋ มาดีใจ๋ อี่แม่ได้มาแอ่ว ขอหื้ออี่แม่สุขภาพและแข็งแรง มีบามีเฮง มาดีใจ๋พ่องแผ้ว อี่แม่เขาได้มาแอ่ว เซาอยู่เขตจังหวัดลำปาง อยู่ส้มตุ๋ยลำปาง โอ้ ส้มตุ๋ยลำปาง แต่ไปอยู่กรุงเทพฯ ได้ 60 ปี๋แล้วเจ้า บ่าเดี่ยวบ่าลาหื้อเติมฮอยเก่า แบบเป้าก็โบราณนะก๋านนะ อี่แม่มาแอ่วหาลูกหลาน ตำอยู่ลำปางส้มตุ๋ยดังอั้น ไปอยู่กรุงเทพฯ ได้เป๋น 60 ปี๋ งานประเวณีแม่มาแอ่วม่วนลำ เอาปิ๊กมาแอ่วบ้านเฮา เปิงเนาะแม่เนาะ ครับ สอบสอบอะ สมมุติเป๋นคนเมืองล้านนา ปะกองเปิ้นยังปะเฒ่าอายุ 80 ปี๋ โอ้ พ่อตังนาว่ายังสาวจี๋ 80 ปี๋ ถ้าบ่เถิงก็บ่ไหวอะ เดินตางจาก กทม. มาหาจ้างซอสี่พันกับปี้อ้ายอะ จ้างซอก็จะยกมือไหว้จ้า ว่าส้มตุ๋ยอะ ลำปาง ปันปอนหื้อแม่เปิ้นม่วนๆ เนาะเอ๋ย ปี๋ใหม่เมือง ขอบคุณเจ้าแม่ ครับ จะมาแอ่วหาหลาน จะมาแอ่วหาลูก คู่กั๋นถูกถูกยกมือสาสารเปิ้นว่ามาแอ่วปี๋ใหม่สงกรานต์ เล่นน้ำตางข่วงม่ายแก้ว มาแอ่วตางข่วงต้าแป ขอบคุณรางวัลแม่ไทย รางวัลน้ำใจ๋ โอ้ เดินทางปลอดภัยนะแม่เด้อ ก๋านปัญหามันก็ตึงบ่ฮู้ ก็ต้องบ่มีจุในมันจั้งเป๋นสาร เปิ้นว่าปี๋ใหม่หรือว่าวันสงกรานต์นะ เปิ้นเอาวันนี้เป๋นวันอะหยังเจ้าอะ อ๋อ นึ่งละใค่ถามละอี่น้องอะสีพัน บ่าวน้อยเมืองฝาง อี่แม่ก็ก้อยเล่า ในวันนี้ละ 14 นั้นเล่า เป๋นวันละอะหยังละอี่น้องสีพัน เอ๊ะ เออ เป๋นน้อยเป๋นหนาแล้วมาถามเกี้ยว โอ้ เดี๋ยวมันก็ลืมเล่าเซิงใหม่อะ มีตึงเซิงใหม่อะ มีตึงเซิงเก่า เจ๊คนแก่คนเฒ่า น้องลองเล่าใค่จ๋า มาวันนี้ หันปี้น้องศรัทธา ปากั๋นมาตกเหนือออกใต้ ตึงละใค่ถาม 14 เมษา เป๋นวันอะหยังจะบ่บอกเมื่อปี้ไว้ เยี่ยม ละจะบอกละจะ ละจะยกมือไหว้ ละจะอู้บอกข่าวว่า แต่ก่อนเปิ้นฮ้อง 13 เวลาผ่านไปละเปิ้นมา 14 ละจะอู้ลำไอ้เอาฟังเป๋นวันสำคัญลอง จะบอกไอ้ปี้ ต๋ามกำโบราณ เปิ้นไหว้เก้าปี ปีนี้ตรง 14 เดือนเมษายน วันนี้กะครับ เจ้า ร้องไปหรือยัง ร้องกับเจ้า โอ้ ได้กะ คนใดลูกควายบ่ได้หันสะพานลงอะ ไอ้กับน้องมานั่งกั๋นกลางทาง แต่ก่อนเปิ้นนับถือเป๋น 13 เวลากั๋นผ่านมาแล้วไอ้ หกแปดเดือนเมษายน ปี๋นี้ตรงกับ 14 ปี๋ไทย โอ้ อันเนี้ยเนาะ ร้องกับเจ้าละตี 4 ตี 5 ไปแล้ว เปิ้นว่า 14 เป๋นวันสำคัญ อี่ในนั้นน้องก็ได้มาบอกกลางทาง กำว่าสำคัญนี่มันคือละอะหยัง มันล่องไปตางเหนือหรือล่องไปตางใต้ ไอ้สมยศเป๋นคนตี้ปะลังตะนะ ลุกจากเมืองฝางก็คือใค่ถามจ๋นได้ จะล่องตางเหนือก็ว่าจะล่องตางใต้ สถานีมันเป๋น จื้อใด เอ๊ะ อะหยังไอ้บ่ฮู้สักอย่าง เอ้ย ลุกจากบ่อน้ำมันก็มาสู่ตี้นี่ อ๋อ น้องปี้บ่บอกหื้อกางธรรมะ ไอ้สมยศบ่เข้าใจ๋แหมกำ ละอี่น้องอาสีพันบ่บอกมาสักหน่อย กำว่าสังขารมันจะเป๋นอะหยัง สมยศเมืองฝางตึงใค่ถามสาวน้อย อ๋อ ได้เลยเจ้า ก็ตึงใค่ถามแต๊แต๊ สมยศว่าสังขารลงลำ ละอี่น้องเมาเรื่องสังขาร จะบอกหื้อตั๋ว บ่ใจ้คนงาม สังขารนั้นหมายถึงว่าอายุ หรือกะตึงร่างกาย ละปี้น้องตังหลาย คนเอามาจุ เปิ้นว่าสังขารนั้นหมายถึงอายุ ละตี้มันล่องไปนั้นก็คือผ่านไป โอ้ย อย่ามาแก้ตัว อย่ามาแต๊ มาหา โอ้ย มาหา ก็เปิ้นฮ้องกั๋นว่าวันสังขารลง นั้นหมายเตรียมพร้อมผ่านไปแหม 1 ปี๋ สังขารอายุคนเฮาตี้มีล่วงเลยผ่านไปแหมปี๋แล้วอ้าย หมายถึงเฮาแก่คนมาแล้ว จะบอกปี้ไทย แก่แล้วอี้ เจ้า น้องสีพันธุ์ได้เต้าใดบ่าเดี่ยวเนี่ย น้องสีพันธุ์ได้ 20 ป๋าย อ๋อ เปิ้นว่าปี้ละบ่าจนละคนอะ บ่บ่าปุ๊ละเป๋นว่าอายุจะกิ๋นข้าวแลงอะกับหยังอะ วันนี้อ้ายเป๋นดีใค่ถาม คิดละจะก็มีหยังข้องอะ วันตี้ 14 มันจะมีอะหยังละ ปี้น้องมาวงวานละ ตึงปี้ตึงน้องอะ ตึงละบอกว่าท่านผู้เกี่ยวข้องกิจกรรมวันนี้ว่าจะมีอย่างใด แต่คนเฮามันยังอย่างห้องเนาะ เออ ดีๆ คุณตำรวจจะจับเนอะ ชอบบ่ดีนะ ต๋ามต๋ำราว่าคนเฮาละบ่าเก่า วันนี้เล่าว่าจะเยียะละอะหยังนะ อ้ายสมยศเป๋นคนตี้ปะลังตันนะ ตึงละใค่ถามมาสีพันธุ์สาวน้อย ในวันนี้ว่า 14 เมษา เปิ้นจะเยียะอะหยังจะมาบอกหื้อปี้น้อย จิม ตึงใค่ถามจ้างจอย ตั๋วอี่น้องก็จะได้ไปก่อนนะ ถ้าถามเถิงกิจกรรม คนเมืองบ้านเพียวจอกเพียวบ้าน บ่ว่าปัดกวาดปัดถูละตึงผ้าตึงปูมันก็ตึงดีลำ ลุกมาเมื่อเจ๊า เพียวจอกเพียวบ้าน ล้างถ้วยล้างจานนะ โอ้ ก่อนว่าคนเฮาละคนใดลูกเจ้า ตั๋วน้องเน่าฟังแล้วมันก็กั๋ว ก็ลุกจิมาทบ มามองมัว โอ้ กั๋นมาแน่นหนัวตึงบัง จิมาทบ หรือว่าประทัดเอาไว้ไล่ฟัง ก๋านหื้อล่องไปแล้วนั้น โอ้ แล้วน้องหันมาฟังขนาดนั้น เอ๊ะ ยังบ่เกยหันกั๋นเตื้อนะ อีแม่ว่า มันเป๋นจะไดสังขาร ป้อกะจีละสะโพกกะป้อกะจีละบาดทบ อันนี้ละเป๋นของละเมืองเหนือ อู้สังขารจะเล่าเป๋นข้าวเป๋นเครือ เปิ้นว่าห้ามเปียกล่องไปตางใต้ มันละจะแต๊นี้ก็ก่อแห อันนี้เปิ้นบอกแม่โจ๋รใก้ เปิ้นน่ะห้ามเปียกล่องไปตางใต้ แม่เฮาตวยโกนว่าเป๋นปุ๊กเป๋นปวง คนเฮาเล่าฟัง ก็บอกเล่าเนาะ ก็แห ก็ว่านะ มีตึงผู้สังขาร และมีตึงแม่สังขาร และจะสอนนั่งถาม เฮาก็ยังบ่เกยหันนะ คนเฮาเปิ้นมาเล่าหื้อฟัง สมยศละเมืองปาง จ๋ำจื้อโจ๋รได้ หาบเปียกไม้กั๋นล่องตังกอง ตึงบ่ได้ของล่องไปตังปูน